రీసెంట్‌గా మీషోలో తీసుకున్న 3డీ ప్రింటెడ్ డోర్ మ్యాట్స్ అండి ఇవి. అబ్బా! అసలు చూడటానికి ఎంత ముద్దుగా ఉన్నాయో కదా! వీటిని డోర్ మ్యాట్స్‌లో కాకుండా డెకరేషన్‌కి మంచిగా యూజ్ చేసుకోవచ్చు. చిన్న చిన్న ఫంక్షన్స్‌కి, పూజ డెకరేషన్స్‌కి బాగా యూజ్ అవుతాయి. ఇవి డోర్ మ్యాట్స్ కాబట్టి వాటర్‌ని అబ్జర్వ్ చేసుకుంటాయి. అలాగే మెటీరియల్ రబ్బర్ యూజ్ చేశారు కాబట్టి స్లిప్ అవ్వకుండా ఉంటాయన్నమాట. ఇంత క్యూట్‌గా ఉన్నాయి. అలాగే 3డీ ప్రింటెడ్ కాబట్టి కాస్ట్ ఎక్కువగా ఉంటాయనుకుంటారేమో. జస్ట్ 180 రూపీస్ బిలో తీసుకున్నాను. ఈ క్యూట్ 3డీ ప్రింట్ మ్యాట్స్ లింక్ కావాలి అంటే గనక కామెంట్ చేయండి. డీఎం చేస్తాను. ఔట్ ఆఫ్ స్టాక్ కాకముందే త్వరగా గ్రాబ్ చేసుకోండి గైస్. ఇలాంటి కంటెంట్ కోసం ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి.